책을 읽는 밤, 김의련 시인의 첫 시집 익시어스 암흰 노랑나비 그 두 번째 시간을 가져보도록 하겠습니다. 신앙독을 들으시면서 편한 잠에 들었으면 좋겠습니다. 여러분들의 꿈결을 응원합니다. 편한 잠을 위하여. 그럼 시작하겠습니다. 텔레파시. 봄마다 내 속으로 스미는 떨림, 꽃나라에서 보내는 선홍의 메시지, 사랑 그리운 애틋한 사람의 텔레파시. 발을 오늘따라 파장이 세다. 밤마다 작고 가녀린 한마디, 피어나는 사랑의 설레임. 조금만 더 가까이 올래? 옹기로운 손가락 생에다 꽃지문으로 퍼지는 텔레파시. 파르르 오늘따라 파장이 높다. 나비 앉아 놀던 꽃, 애 끌어 날리는 향기. 조금만 더 숨결 가까이. 분홍빛 채워 불을 켜면 옳지. 첫날 밤의 텔레파시. 파르르 오늘따라 파장이 길다. 보지 않아도 보이는 것들, 바로 지금 천년도 순간 같은 내 마음 사랑자리. 꽃잎이 또 머무른 시간을 새긴다. 바람과 접촉의 기억. 이 봄 유난히 파장이 깊다. 마음껏 확장하는 우리들 기억에 낙원의 봄. 내 안의 봄. 해마다 봄은 찾아오지만 나는 봄을 기다리지 않았다. 마음 안에서야 세상 밖을 보지만 결코 밖에서는 안을 볼 수 없는 응어리. 그래, 슬픔의 최대치는 가슴에 묻었으니 안쪽 나의 내부는 지하 1000만 미터 철옹의 성이었다. 아가야, 너 거기 있는 거 다 안다. 벽장 깊이 숨어 있을 때, 그 어둠으로 아픈 생각 번뜩이고 있을 때, 아가야, 그 한마디는 순식간에 만년설을 녹이고 마법이 풀린 듯 사라지는 사념들. 나는 매일 매순간 밖으로 나오고 싶었구나. 해마다 4월이면 안에서 밖으로 밀려나오는 생명의 흐름 같은 것. 그것은 잠에서 나오고 겨울에서 나오고 씨앗 속에서 나오고 얽히고 설킨 마음 속에서 나오고 나와. 처음에는 오열 같은, 점점 희열 같은 봄과의 만남. 나는 지금 세상 모든 것에서 어머니를 만나고 있다. 어머니와 살 날. 어머니와 살 날이 또 하루 줄었습니다. 눈길을 걸어 시장에 갈 날도, 팥죽을 수어 후후 불며 먹을 날도 줄었습니다.
도란도란 앉아서 쑥을 뜯을 봄날도 백합의 꽃대를 세울 여름날도 줄었습니다. 엄마의 옛 이야기도 한숨도 뭐다고 잘 사냐 핀잔을 들을 일도 점점 줄어들고 있습니다. 아침 저녁 머리를 맞대고 살던 때가 엊그제 같은데 엄마 죽으면 나도 죽을겨. 생각 없는 말머리에 나이 들 만큼 들어 꿀밤을 맞았습니다. 어머니와 싸울 날이 또 하루 줄었습니다. 앞서거니 뒤서거니 저녁길을 걸을 날도 줄었습니다. 앞마당처럼 다니시던 오소산을 보며 도토리 따라가고 싶다 하시는 말씀에 서로 얼굴만 보고 웃었습니다. 벌써 몇 년째 애를 태우는 것은 살 날보다 떠날 날에 가깝고 이별은 속절없이 오고 말 것을 알기 때문입니다. 엄마, 우리 평생 같이 살자. 옛다 이거나 먹어라. 어김없이 날아온 꿀밤을 맞고도 기뻤습니다. 꽃지기 전에 꼭 찾아가겠노라고 약한 마음 잡숫지 말라고 해놓고 어머니의 안타까운 일상과 옛 꿈속으로 헤매입니다. 1초면 전화에 목청껏 부를 수 있는 이름 우리 아들 하고 부를 날이 또 하루 줄었습니다. 다 큰 놈이 애미 이불 속으로 들어온다며 돌아눕던 어머니 그 늙은 등에 사랑해 하고 쓰던 날이 헌 통장의 잔고처럼 줄어들고 있습니다. 얘야, 이 수박 참 맛있구나. 툇마루에 기대어 배가 터지도록 수박을 먹을 날도 줄었습니다. 모든 것이 사라지고 쥐었다 펴면 빈손일지라도 장항산의 기적이 오로라처럼 모였다 흩어지는 산골로 연필에 침을 발라 어머니, 어머니, 우리 어머니라고 삐뚤빼뚤 쓰고는 편지를 받아들고 닳도록 읽을 어머니에게 넌 언제 철들래? 꿀밤 맞을 일을 또 생각합니다. 백수해안 노을박물관 벼르고 별러 떠난 여행 백수해안 노을박물관에서 노을 한 움큼 산다. 덤으로 별이 몇 개 붙어왔다. 노을 한 움큼 별 몇 개의 주인이 되었다. 참 오랫도록 간직했으나 보여달라면 가슴을 여는 수밖에. 노을을 쥐었다. 노를 쥐었던 빈손 어디론가 흩어져 버린 녀석들이 그립다. 어디론가 흩어져 버린 녀석들이 그립다. 불타는 가을 가을이었어. 구름의 그림자로도 가릴 수 없었던 불타는 가을 말이야. 내가 옆에 있었다면 이렇게 말하고 말았을 텐데. 사랑해, 사랑해, 사랑해. 이곳에서 우리의 모습이 서서히 사라져 없어질 테지. 같은 하늘 아래에 숨쉬고 있다는 것만으로도 가슴이 오그라드는 느낌.
가을이었어. 그래, 가을이었어. 사과 2알. 수많은 사과를 먹었을 나인데 유독 그 여자가 건네준 사과가 맛있었다. 보리 빨같은 여자, 2 손으로 사과를 먹던 그 여자. 조금만 더 걷자며 조심스레 말하던 저녁길. 강둑에 이르러서야 사과 2알을 꺼낸다. 입을 가리고 웃어도 달빛보다 더 빛난 입술의 여자. 수많은 사과를 먹었을 나이인데 그 같은 저녁이면 볼을 잡고 입을 맞추듯 2 손으로 받쳐들고 사과를 파먹고 싶다. 아사삭 아삭 오직 현재만 있을 뿐 발바닥에 부서지는 가랑잎의 노랫소리. 아사삭 아삭 오직 사랑만 있을 뿐. 아, 눈앞에 없어도 보이는 사과. 수많은 나이를 먹었을 사과인데 언제나 한 살박이 사랑스런 그대여. 만유인력이 떨어지는 힘이라면 사랑은 언제나 솟아오르는 힘이다. 사랑. 가만히 뒤집으면 물소리가 난다. 살금살금 걸어도 바람소리가 난다. 모두 눈물이 된다. 지구상에서 가장 아름다운 형벌, 사랑. 우주의 꽃, 바로 지금. 태양계에서 유일하게 사과꽃을 피우는 곳. 온갖 바람과 향기와 색을 모아 새콤달콤 사과를 키우는 지구. 뉴턴의 시선 속으로 사과가 떨어지고 스피노자의 생각 속에서 사과는 희망이 되었다. 주렁주렁 사과가 열린 과수원을 지나면 나도 몰래 2 팔이 벌려지는 풍경. 2부의 과일이 사과였다면 나도 참지 못하고 사과를 땄으리라, 먹었으리라. 아삭 부서지는 과즙. 46억 살 지구가 부르르 떤다. 비레름텔의 용기와 신념으로 22세기를 보는 사람들. 각자에게 주어진 사과의 의미는 다르지 않다. 아니, 다를 수 없다. 페리스의 사과, 폴 세잔의 사과, 스티브 잡스의 사과. 흥망성쇠가 진화의 한 과정이므로 우리는 모두 내일을 향한다. 점점 작아져 모두 소멸할 때까지. 그 순간 다시 빅뱅이 일어나 세상이란 지구에는 탐스런 사과가 주렁주렁 열린다. 또 꿈꾸고 또 일하고 또 노래하고. 우주의 꽃은 우리 모두가 바로 지금 눈앞에 보고 있는 것들이다. 지구처럼 큰 사과, 백설공주처럼 예쁜 사과, 할머니의 반지꼬리에 담겨있는 옛날 이야기들. 우리가 만약 이곳을 떠나야 한다면 사과나무만은 꼭 가져가야 할 것이다. 또 다른 혹성, 그곳에 사과나무가 자란다면 지구처럼 아껴야 한다.
지금보다 더욱 지구를 사랑해야지. 함께 숨쉬고 함께 잠들고 함께 별을 우러르고, 저기 유성에 실려 보내는 나의 온 마음, 내 것인 줄 알았지만 잠시 빌려 쓰고 있었더라. 소중히 사용하고 고맙게 돌려줄 일이다. 한 줄에 목숨 건다. 봄, 너에게선 아직도 겨울 냄새가 난다. 새, 그들은 그림자마저 날아다녔다. 고속도로, 과속하는 천재는 속도를 줄이시오. 새싹, 살짝 놀라라고 어제는 없던 새싹. 생, 끝에 서서 끝을 그리워한 죄. 죽음, 마음대로 생각하는 대로 될지어다. 사랑, 숨을 멈추고 걸어도 숨을 들키는 것. 무등산, 더 어둡기를 기다려 무등으로 간다. 여기 천만년 어둠이 덮이고 푸른 달 귀가를 마친 조류들이 두런거리며 밤길을 재총하는 물방울의 길고 긴 행렬, 흐린 달빛도 무등을 보며 흐른다. 때로는 대륙의 땅끝에서 오고 가슴보다 깊은 땅 속에서 오고 눈물처럼 솟구치며 솟구쳐 오고, 하늘 문패를 걸고 사는 잎석과 서석 바다로, 하늘로 뿔뿔이 흩어져도 고향 산천 천만 년을 떠나도 제자리인 곳. 하늘 문패를 걸고 사는 잎석과 서석 바다로, 하늘로 뿔뿔이 흩어져도 고향 산천 천만 년을 떠나도 제자리인 곳. 광주의 집들은 무등을 향해 창을 낸다. 새새끼 한 마리도 그냥 클 리 없는 산, 너와 내가 뒤엉켜 뜨끈한 불덩이 하나 구워내고 있구나. 새들은 날아가다 죽는다. 목숨이 다한 새는 어떻게 죽을까? 새는 죽을 때 울음이 슬프다는데 나는 그 소리를 모르겠다. 하지만 어쩐지 알 것도 같다. 아주 슬픈 소리겠지. 어쩌면 새는 깊고 높은 곳으로 날아가 죽을 것 같다. 사람들은 그것을 추락이라 말한다. 한 번 떨어지면 다시 오를 수 없는 유성과도 같은 것. 새들은 날아가다 죽는다. 나는 그런 죽음을 본 적이 없다. 하지만 한 번쯤 본 것도 같다. 사막에서 낙타가 죽는 것처럼 경험하지 않은 삶, 그 삶 이유가 어쩌면 알 것도 같다. 깃털처럼 가벼운 것이겠지. 한 번 돌아서면 다시 오지 못하는. 사람들은 그것을 이별이라 말한다. 깃털처럼 가벼운 것이겠지. 한 번 돌아서면 다시 오지 못하는. 사람들은 그것을 이별이라 말한다.
가을 이전에 잎을 떠난 우리는 알지 못합니다. 실은 조금 더 전부터인지 모릅니다. 어쩌면 안다는 것이 더 어려웠습니다. 잎 이전, 나무 이전, 허공 이전, 원래는 전부 모르는 것이었다고. 안다는 것은 동시에 이별을 품습니다. 잎이었을 때 서로를 향해 나부끼며 최선을 다했던 몸짓, 손짓, 마음짓도 한순간에 처음으로 돌아갔습니다. 한순간에 물거품처럼 사라졌습니다. 부질없는 마음이 휩쓸려 뒹굽니다. 이 순간이 마음껏 자유롭다고 찢기고 조각난 허상을 날리지만 모두 그리움을 쫓고 있다는 걸 압니다. 나를 위한 한 가지보다 당신을 위한 10가지를 기억하면서 가을 이전으로 갑니다. 강물을 거슬러 간다는 것이 마음처럼 안 되지만 그때가 최선이라는 본능을 따라서. 양림동 78번지. 내 주소가 없는 것이 아니었구나. 풀꽃도 나뭇잎도 번질 수가 있었구나. 양림동 78번진 다영 김현승의 유년번지, 양림동 90번진 다영 김현승의 신혼번지, 플라타나스 잎들이 풀풀 꽃피어 눈물 짙은 북투칠성에 흩어진다. 내 고향 보령 땅 능동 73번지, 뉴이 인연의 풀뿌리가 땅속 깊이 이어져 다영 100년을 오고 가는가. 손바닥에 적어보는 짧은 사연들. 북쪽 캄캄한 평양 어딘가 막막한 번지에서 마른 피가 흘러와 어둠을 덮네. 다영 김현승의 가슴속 얘 와서 가을을 맞다니. 아, 참으로 질긴 인연의 끈이로다. 여수로 가는 막차, 한의원의 그림에서. 어머니의 탯줄 같은 기차를 타고 어둠의 동굴 속으로 나아갑니다. 푸른 안개 겹겹이 사방은 까맣고 상처만큼 큼지막한 별빛들. 달강 달강 뿌뿌. 기적이 섞이는 희망 한 칸, 고독 한 칸. 가슴바닥 밀려드는 흰파도 따라 들숨과 날숨을 새며 남으로 갑니다. 겨울 들판 원시의 풍경처럼 어둠 저편에 닿으면 어머니 품입니다. 옛마을 창가의 동백꽃 빨갛고 눈동자에 떠가는 언덕 위의 예배당. 달강 달강 뿌뿌. 검은 나무를 지나서 저 하늘 좀 더 밝은 자리. 어머니의 손금 같은 선로를 타고 다듬이 소리 호젓한 여수로 갑니다. 늙은 어머니의 임신. 엄마 집을 다녀온 가방이 불룩하다. 콩 한 주먹, 팥 한 주먹, 녹두 한 주먹, 사과가 2개. 벌 이런 걸 다 엄니도 참.
8월에 가본 것이 마지막. 해 넘기지 않으려 찾아간 고향집. 동지의 짧은 해가 긴 밤을 도란거렸다. 처음과 끝이 같은 엄니의 대사. 나는 조연 배우가 되어 박자를 넣는다. 정말? 그래? 와. 가은에 간신하기도 힘든 몸을 굽혀 콩과 팥을 임신한 어머니, 녹두 한 주먹을 임신한 어머니, 사과 2알을 임신한 어머니, 사과 껍질에 베어든 늙은 온기. 나는 초라한 사랑을 출산하고 다시 눈물겨운 사랑을 임신한다. 홀쭉했던 정신이 다시 풍만해졌다. 동면. 그가 날 찾아오고 얼마 지나지 않아 겨울이 왔다. 눈이 참 많았던 겨울 한철. 우리는 동굴 같은 단칸방에서 하나밖에 없는 침대, 하나밖에 없는 이불 속에서 겨울을 났다. 밖은 눈이 내리고 단칸방은 흐릿하고 어두웠다. 곰과 호랑이였던가. 밖에 나가지도 못하는 우리들의 정신은 계속 밖을 향하고, 봄이 되자 기억이 사라지듯 우리는 그 둥지를 나와 눈처럼 헤어졌다. 몇 해간의 꽃이 피고 바랐던 만큼 계절이 지나고 다시 돌아갈 수 없는 동굴. 그 원초적인 기억만이 가슴에 남았다. 펄펄 눈이 쌓이고 단 한 길, 사람 속을 생각하지 못한 나의 동면은 그 겨울이 시작과 끝이었다. 서랍. 불을 끄고 서랍을 뒤진다. 깜깜함을 타고 오는 사물의 느낌. 나는 서랍 속을 탐색한다. 언제였던가 길바닥에 넘어진 채로 한동안을 꼼지락거렸다. 흙냄새며 먼지 냄새, 풀 냄새, 원치 않았지만 느낌을 전해오던 돌뿌리. 그때 알았다. 부단히 존재를 발신하는 사물의 느낌. 그 느낌을 받아들이는 곳이 내 속에 있다는 것을, 내 안에도 발전소가 있었다는 것을. 원하는 만큼 나는 어둠과 교신한다. 어둠 건너편의 느낌과 내통했다. 내 스스로는 담은 적 없는 부끄러움이며 목마름, 가지가지 형태들. 어둠의 손이 내 속을 뒤지고 있다. 어쩌면 말이야, 보이는 것은 안 보이는 것의 일부인데 대체로 그게 전부일 때가 많아. 비둘기로 인한 임사체험. 그들이 왔다 간 자리는 수없이 발자국이 찍혀있다. 겁도 없이 다가와 몇몇은 발등을 콕콕 쪼았다. 눈이 빨간 놈들. 생이 습성에 충실하다. 가을 물가에 죽은 듯 누웠지만 생각은 여전히 살아. 아직도 과거와 미래를 넘나들고 어쩌면 지금보다 더 소중한 시간 외의 시간들이 나를 점령하며 지배한다. 내가 겁없이 다가갔던 세상 속에서 기억의 물결은 은빛 비늘을 펄럭이며 흐른다. 분명 지금은 아니었지만 그때의 연장선상에 있는 기억, 끈떨어지지 아니한 내 삶의 편린들이 여기저기 소용을 다한 깃털을 떨구고
몸부림쳐 흘러왔고 흘러가는 속에 나는 누워 어쩌면 이삿짐이 떠나고 홀로 남았던 곰인형처럼 스스로 걷지 못한 여정만이 현실이 되었다. 잡고 싶은 날들 시간만이 가벼이 날아간다. 가보지 않고도 알 수 있는 것들, 생각하지 않아도 떠오르는 것들, 한 번쯤 누려본 일들이 다시 부수수 일어나면 거기 생각 밖에서 살아남은 벌레들이 꿈틀거린다. 상처가 아물어 더 멀리 떠날지라도, 상처가 아물어 더 멀리 떠날지라도 지금 우리가 할 수 있는 일은 달려가 당신의 등을 안고 가슴을 맞대고 손을 흔들며 내일을 기약하는 것입니다. 달려가 당신의 등을 안고 싶습니다. 상처가 아물어 더 멀리 떠날지라도 당신에게 주고 싶은 다정한 말 한마디 고맙습니다. 두 손을 맞잡아 힘차게 흔들고 싶습니다. 상처가 아물어 더 멀리 떠날지라도 당신에게 주고 싶은 애틋한 말 한마디 사랑합니다. 가슴 높이에서 눈물을 흘리고 싶습니다. 상처가 아물어 더 멀리 떠날지라도 당신을 꼭 안으며 하고 싶은 말 한마디 또 만나요. 북으로 날아가는 한 무리의 새처럼 우리는 모두 하나였습니다. 상처가 아물어 더 멀리 떠났다는 것, 다시 내게로 돌아온 제자리입니다. 상처뿐인 세상은 우리들의 흔적입니다. 하루하루 그 길을 되돌아보면 천천히 상처가 아문 행복의 방향입니다. 우리 모두가 난치판을 놓아둔 미래였습니다. 용화 생각. 깜깜한 밤중에 산중에서 길을 헤맬 때 아스라한 불빛, 거기 낡은 무덤이라도 있다면, 오늘은 용화의 낡은 묘소에서 묘성의 떨기를 우러른다. 슬픔을 스캔하는 찬바람, 앞데일 언덕도 엄치 빗살 긋는 시와 일직선의 눈물, 그리움이 돋아나는 내 마음의 안테나, 엉아 하고 불러본다. 가을 풀잎보다 더 가볍게 내 영혼의 빈 페이지가 부르르 떤다. 길 찾는 추억이 반짝인다. 낮꽃 피다. 후두둑 청개구리 오줌 싸는 참외밭고랑 그놈 참 굵기도 하다. 할아버지가 머리를 쓰다듬던 날 멀쩡한 하늘에서 UFO가 떨어졌다. 후두둑 빛나 춤추는 논두렁길을 달렸다. 후두둑 후두둑 웃음소리 웃음소리 배꼽을 적시는 소낙비. 후두둑 사랑방 툇마루는 우주 정거장. 드넓은 들판은 낮꽃 피다. 후두둑 옷소매 쓱쓱 닦아 참외 한 입. 그날의 모습이 그리워서 그리워. 저 넓디 넓은 참외밭 굵은 놈으로 한 입 배물고 싶다. 당신의 가을. 내 인생 중에서 가장 그리운 사람이여,
당신의 가을이 옵니다. 불타는 언덕길, 당신의 어깨에서는 미약한 땀 냄새가 났지요. 나는 조금 더 맞고 싶어 목덜미 쪽으로 입술을 가져갔어요. 당신은 내가 추워서 그러는 줄 알고 내 손을 잡아서 당신 가슴에 집어넣었죠. 나는 그만 당신의 가슴에 달린 작은 열매를 보았습니다. 붉은 심장을 펄럭거리며 우수수 떨어지는 나뭇잎을 타고 당신 속으로 떨어졌습니다. 깊디 깊은 다정의 바다. 발끝에서 머리끝까지 복숭아 물든 손톱을 꼭꼭 씹었습니다. 이토록 행복한 병을 앓다니. 내 일생 중에서 가장 그리운 사람이여. 나는 눈을 감고 팔을 벌려 하늘을 우러릅니다. 어깨에서 목덜미로 이어진 언덕길에 달이 뜹니다. 불에 데인 듯 화끈 타오르는 나의 마음. 버선발로 달려가고픈 불바다여. 당신의 가을은 매끈한 열매로 옵니다. 한 번으로도 충분한 기억이. 내가 할 수 있는 일은 그 기억을 반복하는 것입니다. 그 냄새, 그 떨림, 그 필요. 죽을 등 살 등 무엇 하나 잊지 말자고 꼭꼭 씹어 가슴에 담습니다. 오래 갈수록 진한 향기, 오직 당신만으로 채우렵니다. 선인장. 선인장과 나 무엇이 닮았을까? 멀리 보고 지나치다 서보고 쭈그리고 앉아 마음껏 들여다본다. 닮은 곳은 없지만 안 닮았다고 단언할 수 없는 것은 이 뾰족한 끝이 향하는 끝, 그 팽팽한 발기가 닮았다. 그늘조차 머물 수 없는 비좁은 틈. 넌 날 향해 퇴화되고 있었구나. 가면 갈수록 딱딱해지는 고독. 우린 마주보고 달리고 있는가? 내 깊숙이 내 마음 꽂히고 있는가? 내 깊숙이 내 마음을 꽂는다. 탈삼류. 어른이 되어서도 눈을 감은 적이 있다. 눈 감지 말아야 할 곳에서 꿩처럼 머리를 쳐박고 엉덩이를 높이 들었다. 어둠을 통해 흘러드는 불쾌감. 보고 느낀 순간의 양심은 외면한 만큼 남의 일이 될 수 있을까? 나는 그때 돌이킬 수 없는 삼류가 되었다. 거칠게 몸부림치다 죽는 한이 있더라도 눈 감은 현실보다 눈 부릅뜬 주검이기를. 결코 증발될 수 없는 양면의 습기. 삼류를 생각하면 뱀을 만진 듯 움츠러든다. 아주 옛날, 기억 이전부터 눈뜨는 훈련을 거듭 했음에도. 흰부림이란. 흰부림은 모두 큰 힘이다. 위대하고 거대한 힘이다. 맨 처음 힘은 무엇이었나? 뚫고 나오는 줄타기의 힘이다. 살기 위해 젖을 빠는 젖먹던 힘이다. 넘어지고 넘어져도 일어나는 발기의 힘이다. 주변을 둘러보자. 몸부림 없는 생이 없다. 더 자세히 보자. 몸부림과 몸부림이 뭉쳐 세상의 흰부림이 되고 있다. 봄에는 더욱더
내면의 힘이 요동침을 느낀다. 힘부림 없이 삶도 죽음도 없었다. 희노애락의 불임들 속에서 검멸을 도는 생들, 돌고 도는 쳇바퀴의 힘이다. 모두 살기 위한 힘부림이 아닌가. 달팽이를 품다. 봄에 잡아온 달팽이를 가을까지 키웠다. 새끼 손톱보다 작은 물방울 같더니 엄지손가락보다 큰 달덩이가 되었다. 처음엔 집안의 보물처럼 애지중지, 손때가 타서 오히려 앓지는 않을까 걱정했더니 어느덧 달팽이 밥을 거를 정도로 관심이 뜸하다. 가을도 한밤중 잠 못 이루는 새벽이었다. 달팽이 집이 휑하여 이리저리 찾아보니 그녀는 목이 빠지도록 두리번거리며 지붕끝을 서성인다. 안단테 칸타빌레, 어둠 속을 오가는 외로움의 파장, 이정목의 새벽길에 둥실 떴던 어머니의 달, 내 속에서 다구똥 같은 눈물방울이 차오른다. 껍질 같은 피할 길을 알면서 지은 죄들, 마음속의 기척을 살피며 서성거리더니 쌍성의 별에서도 오랜 세월이 살아남았다. 파슬리, 세이지, 로즈메리 앤 다임. 나는 지구별에 유배된 달팽이의 왕이었다. 러시아의 추억. 러시아를 다녀온 그녀는 빈 들판을 말하고 외딴 판잣집과 바람을 만난 이야기, 부엌에서 까추샤들 부르던 니나 할머니의 노래를 연탄불에 굽는다. 보글거리는 생명들, 원시로 얼음진 강원덕을 생각하면 긴 머리 소녀 같은 아무르 강이 서 있다. 러시아풍 자작나무 숲을 걸어가면 하얀이 얼굴을 드러내는 우물 속 어머니의 휘파람 소리, 대륙을 횡단하며 무어라 외쳐대는 낡은 기차의 옆구리가 숭숭 뚫려 있다. 젓가락 장단도 없이 꼬레아를 부르는 사람들, 찌개 국물은 넘쳐 흘러넘치고 가슴을 2등분하는 수목 한계선을 콧날에 두고 눈물 한 방울 보태지 않을 수가 없다. 상업화되지 않은 집들은 담벼락의 색감으로 둥지를 틀고 째르빼니 그리워한 만큼 북쪽 끝을 향해 소주잔을 기울이며 손잡았던 따뜻함, 얇은 눈빛, 얕은 눈빛, 무엇 하나 잊을 길 없어라. 북극성을 짊어지고 기러기 때 나는 곳, 꿀꺽, 까추샤에 그녀의 까추샤가 목청을 태운다. 째르빼니는 러시아어로 괜찮다는 뜻입니다. 어머니에 대해 아는 것. 내 어머니에 대해 아는 것. 나이, 이름, 고향, 그리고 성격. 주로 단답형으로 떠오르는 것들을 생각한다. 내가 역사를 공부하였듯이, 시 한 편을 쓰고자 온 밤을 뒤척였듯이 어머니에 대해 무엇을 쓸 수 있는가? 어머니가 좋아하는 것, 그 저녁 무렵의 색깔이며 앞치마에 담아오신 알밤들, 가장 신이 날 때 흥얼거리던 노랫가락 한 소절, 옥수수 한 자루 뚝 잘라 반토막을 내밀던 어느 여름,
그냥 말없이 옆에서 보내던 때와 확실히 기억나지 않은 순간들, 그에 비하면 지금 나의 마음까지도 거울에 비춰보듯이 알고 계실 어머니, 나의 걸음마에서 첫 한마디까지 기억하고 계신다. 무엇을 좋아할까, 무엇을 싫어할까. 지금 이 순간 내가 어머니에게 할 수 있는 일은 어머니와 함께 있어주는 것. 산술적인 논리가 아니라 그냥 함께 있어 바늘귀에 씨를 꿰고 옛 이야기에 박자를 넣는 것이다. 장마를 못 견뎌 떨어진 능수와 꽃잎들, 시공을 넘나드는 생명의 연속성으로 어머니와 나의 오선지에 추억의 음표가 놓이고 아카시아 잎을 따며 가위바위보를 하는 풍경이 펼쳐진다. 어머니와 걷던 들길에 소낙비가 쏟아져 방울방울 동그라미 그리면 그 속에 흔들린 어느 여름철도 있었지. 목련꽃 편지. 목련꽃잎 한 장 주워든 봄밤, 목련꽃잎 한 장 주워든 봄밤, 서성서성 물가로 간다. 살그머니 무릎 꿇고 목련잎을 띄우면 둥실 멀어져가는 목련 꽃배, 꿈속을 지나가는 할머니 버선 같다. 찰나의 인연 미쳐 찰나의 인연 미쳐 그리울 겨울도, 찰나의 인연 미쳐 그리울 겨울도 없구나. 그리울 겨울도 없구나. 오래된 봄의 정원, 쓰러질 듯 서 있는 할머니를 보았다. 처음 느낀 한 사람의 뒷모습이 왜 그다지 슬펐던 것일까? 그 품을 파고들며 울었던 기억만이 여린 파장으로 일렁이는 저녁. 그리움 잡으려 한 장 또 한 장 편지를 띄우면 고요히 떠오르는 목련꽃 편지. 청라언덕 버선코 같은 달이 뜨고 희디흰 헤어짐이 별빛에 닿을 쯤 우수수 추억이 떨어진다. 꽃잎도 달빛도 지고 나도 따라 떨어질 양이면 우리 두견 세우는 옛날로 걸어가자. 겹겹이 차오르는 감정의 강 건너 달려가 안기고픈 할머니가 있다. 늦봄. 뭐가 될라고 요렇게럼 요망한 생각이 드는지 모르겠다. 온몸을 환향기로 적시니 장밋빛이 도는구나. 이러려고 늦은 것은 아니었는데 내 속에 이다지 많은 색깔이 들어있다는 게 믿어지지 않는구나. 늦봄이나 초여름이나 매양 한 가지인데 손끝에서 떨어진 몸지조차 주워 담을 수가 없구나. 뭐가 될라고 요렇게럼 요망한 생각이 드는지 모르겠다. 네, 이렇게 오늘은 인스타라바 애벌레에서부터 저의 시 암흰 노랑나비의 지난 시간에 알시기를 했고요. 이번에는 번데기 시기와 애벌레 시기를 했습니다. 다음 편에는 드디어 나비가 날개치고 날아가겠죠. 암흰 노랑나비
3부, 4부를 읽어드리도록 하겠습니다. 지금 잠이 든 친구들도 있겠고 아직도 말똥말똥한 친구가 있다면 제 낭독이 서툴렀다는 것이 될 것 같습니다. 여름밤이 깊어가고 서서히 가을이 오는 것 같습니다. 풀벌레가 점점 소리를 낮추고 깊은 밤이 되는 것 같습니다. 여러분들 꿈속이 평안하기를 바라면서 김우련 시인이었습니다. 여러분들 안녕. 굿나잇.